హలో, వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను మైసూర్ బోండా దాని చట్నీ చేసి చూపిస్తున్నాను. ఒక కప్పు నర మైదా తీసుకున్నాను. దీనికి ఒక కప్పు తగ్గించవచ్చు. ఇంకా పెరుగు, సాల్ట్ వేసుకుంటున్నాను. సోడా ఉంటే సోడా వేసుకోవచ్చు, వంట సోడా అంటారు కదా. నేను వేయట్లేదు, సాల్ట్ వేసుకుంటున్నాను. కొద్దిగా వాటర్, ఇలా కలిపేసి పిండిని ఒక అరగంట పక్కన పెట్టాలి. దీని కాంబినేషన్ చట్నీ కూడా చేసి చూపిస్తున్నాను, ఇంకొద్దిగా లూజుగా. ఈ మాత్రం లూజుగా కలిపి పెట్టుకోవాలి. నేను వంట సోడా వేసానంటే, వంట సోడా వేస్తే బాగా ఉబ్బుతాయి, అందుకే ఒక అరగంట పక్కన వేసి పెట్టుకుంటున్నాను. మైసూర్ బోండాతో పాటు చట్నీ చేస్తున్నానని చెప్పాను కదా. ముందు ఆయిల్ వేసుకోవాలి. ఆయిల్ వేసుకుని జీలకర్ర, పచ్చిమిర్చి అయినా వేసుకోవచ్చు, ఎండుమిర్చి అయినా వేసుకోవచ్చు. ఇప్పుడు వెంటనే ఆనియన్స్ వేసుకోవాలి. ఆనియన్స్ ఫ్రై అవుతున్నాయి కదా, బాగా ఫ్రై అవ్వాలి. కాబట్టి టమాటా కూడా వేసి రెండింటిని మగ్గించుకోవాలి. అది పోతే వేయవసరం లేదు, ఇదే సరిపోతుంది. మిక్సీ పట్టుకొని మగ్గిన తర్వాత బాగా బాగా టమాటా ఆనియన్ రెండు బాగా మగ్గాలి. కాసేపు మూత పెట్టి మగ్గించుకున్నాను.
బాగా మగ్గించుకోవాలి, దగ్గరకు అయినంత వరకు కూడా బాగా మగ్గించుకొని మధ్య మధ్యలో చూసి కలుపుతూ ఉండాలి, లేదంటే మాడుతుంది. పోపు వేసుకున్న అవసరం లేదు, ఏం లేదు, ముందే పోపు వేసుకున్నాం కదా. జీలకర్ర, పచ్చిమిర్చి అయితే మరీ టేస్ట్గా ఉంటుంది చట్నీ. నేను పచ్చిమిర్చి లేక ఎండుమిర్చి వేసాను. దగ్గరికి అయిపోతుంది కదా, ఇప్పుడు కొద్దిగా సాల్ట్ వేసుకోవాలి చట్నీలో. ఇది చల్లారిన తర్వాత మిక్సీ పట్టుకోండి. చల్లారిన తర్వాత మిక్సీ పట్టుకోవాలి. సాల్ట్ వేస్తున్నాను. ఒకసారి ట్రై చేసి చూడండి, చాలా బాగుంటుంది మైసూర్ బోండాలోకి చట్నీ. దోశల్లో కూడా వేసుకోవచ్చు. మైసూర్ బోండా కాంబినేషన్ బాగుంటుంది చట్నీ. దగ్గరికి అవుతుంది కదా, అయిన తర్వాత చల్లారిన తర్వాత మిక్సీ పట్టుకోవడమే. పోపు ఏమీ వేయవసరం లేదు, మరి పోపు వేసుకొని అవసరం లేదు అస్సలు. బాగా మగ్గిపోయింది కదా, ఇది చల్లారిన తర్వాత మిక్సీ పట్టుకుంటే చట్నీ రెడీ అవుతుంది. ఆయిల్ పెట్టుకుని బాగా మరిగిన తర్వాత ముందుగా నానబెట్టుకున్న మైదా చూడండి ఎలా వచ్చిందో. 1/2 అవర్ ముందు నానబెట్టుకున్నాను కదా. ఇవి చిన్న చిన్న బోండాలుగా వేయాలి. గోల్డెన్ బ్రౌన్ రావాలి. ఇలా గోల్డెన్ బ్రౌన్ వచ్చిన తర్వాత పక్కకు తీసుకోవాలి.
అన్నీ తిప్పుకోవాలి ఇంకోవైపు. బాగా ఫ్రై అయిపోయింది. బాగా ఫ్రై అయిపోయి కదా, అది ఇవి కూడా తీసుకున్నాం ప్లేట్లోకి.